আপনারা স্ক্রিনো যে বাইচ্চার ছবি দেখরা, ই বাইচ্চার মাথার ও সাইডে খালিদি বেরিয়া ও সাইড বেরিয়া ইখানো মানে ডাক্তারে কইছইন ক্যান্সার অইগেছে, টিউমার অইয়া ক্যান্সার অইগেছে। ই বাইচ্চার বাবার যা পরিমাণ পয়সা কড়ি আছিল, সব তাইন খরচ করিলিছইন। এর আগে তার পেটো কিতা একটা বেমার আছিল, পেট অপারেশন করছইন, করিয়া অনেক টেকা খরচ অইগেছে। আমরা যতটুকু মানে খবর পাইছি, জাগা জমিন যা আছিল বিক্রি করিলিছইন, মানে ছেলেরে সুস্থ করতে গিয়া। এখন বর্তমানে গৌহাটি জিএমসি হসপিটাল আছইন। আমরার কাছে মানে খুব অনুরোধ কররা, রিকোয়েস্ট কররা যেন আপনারা একটা ভিডিও বানাইয়া আমারে একটু পয়সা কড়ি দিয়া সাহায্য করইন। ছোটো বাইচ্চাটা দেখিয়া বুক ধরানি যার না, খুব কষ্ট লাগছে বাইচ্চাটা দেখিয়া। ও আপনারা সারায় যদি একটু একটু করি সাহায্য করইন, হয়তো ছোটো বাইচ্চাটা সুস্থ অইয়া আবার তার বাবার কুলো ঘুরিয়া আইবো। তো আমরা যেন যেভাবে সাহায্য সহযোগিতা আগে থাকি করিয়া আইয়ার, আমরা ওলা করতাম, যাতে বাইচ্চাটার লাগি দোয়া করতাম লগে, যাতে বাইচ্চাটা তাড়াতাড়ি সুস্থ অইয়া উঠে। আপনাদের কাছে অনুরোধ রইলো যে আপনারা একটু সাহায্য সহযোগিতা করইন ছোটো বাইচ্চাটারে। আমি খুব অসহায় বা, আমার বাচ্চাগু জিএমসিত ভর্তি আছে, আর যেহেতু আমার সাহায্য করতে পারো, করো বা। আর খুব বড় বেমার, বুঝলে, আল্লাহ মাফ দিতা সারারে।